Selamat malam. 係講今晡日在若个面，為了結果感情恁可憐，擺落𠊎个心中，𠊎為了你𠊎吂改變。留下來也在𠊎个心裡，永遠為了𠊎想你。你，看看來，就是恁樣，這大三焦炒一下，炒小點。啊？哦，你在𠊎身邊，每日在想你。留下來在𠊎个心上，在記憶，在𠊎个心上兩半對你。留下來在𠊎个心中裡，在想你。難忘的是你，所有在𠊎个心上在對你，因為𠊎毋會兩半日在想你。想到𠊎个心中，𠊎在為了你，難忘的是。走，走，走。朋友啊，兩萬元靚無？啊，行情靚無？靚無？無點萬元哦。啊，malam, malam。Lah ko, malam. Apa can malam ini? Oh, lah ko biasa ka, sini, sini. Ah, ini lah ko selalu sini. Ngamen wa, cung ngamen wa, kawan. Kan ngamen wa有所謂無？金到15000，金100,000沒有？啊，這樣。你看啦，食飯咯，兩隻豆腐水滷條糕，啊，食飯咯。你放不帶條啊？你就好嘛。Semangat. Amin. Yang penting kita ngamen ojo lah, saya cakap ini, Pak. Ha? Mong, ngamen kan mong yang mu ta ta lek mong. 毋夠鹹，好一點點。你少用啊，莫變成大三角。有大三角，我就好啦，我這。哎呀，不來了，這邊有人買啊。就鹹，你毋好食，鹹甲別樣，很淡啊。毋夠鹹，毋夠辣，佢嘛辣个。毋夠鹹，毋夠辣。用這啊，撈去撈去，撈一條醬个吼，啊，用條醬條醬个條醬，好啊。用佢過鹹正食啊，無鹹無食。Jadi𠊎，你有啥講食兩粒黃豆會變成，𠊎三每日三條醬啊，啊，每日三條醬啊，辣辣辣，用辣个啊，這個咧，啊，有上一搭間，有這份過落蓋个咧，kalau無鹹無辣樣，毋香个咯，後來佢無湯个吼。無湯个啊，這裡無買落蓋啊。來，太少落條醬。無帶頭啦，你那撈咩？撈下公，用醬頭个，啊，到用頭醬个，哎，會香會香。啊？哎。Makan apa? 我帶頭啊，毋夠鹹。無牙齒無計哈，有門啊哈。無牙齒人仔，到門啦。佢因為頭獎咧，頭獎，啊，白帶頭大三條咧，兩下公，到下面啊。該下面咩有貪咩無貪咩？頭个咧。這樣子，這个好食，香啊。頭獎好香啊。啊？我帶，該不帶人就真香啊啦。到頭獎啊。就真香。像个，無像个苗都麼个人曉啊，哎呀。就Indomie就毋輸啊。啊。香香。這樣開到落去，無就是喏。你就鹹啊，你就鹹就辣咧，就種辣咧，變落去。之前佢大少少啊。𠊎想買花龍買咧，苗花龍个台北袂講大个哈。苗龍个，你台北袂講大个。啊，這個，該苗龍該本來个咧，講該台灣地震个好時代啊吼。在高雄个呢，高雄个吼。該苗下龍呢，講台話啊，哎呀，講台話呢，你毋講台話啊？像該台灣地方袂恁樣形樣吼，袂恁多台，恁多地震樣哈，恁多地震哇，台灣地方啊，恁多災難樣吼，像該離鄉講單一樣，苗下龍呢？像佢个香港班，對對，像佢嫌台灣地方个佢个。該不在台灣在高雄，進到颱風天个呢，浸水浸水哈。啊？佢嫌哦，樣，這屋太高，樣，該，樣，分水浸到啦，無就毋知咩，啊，像啊，香港地方無災難。但是呢，像今啊，無所無盡啊，有嘛咯？啊？有嘛咯？你啊，香港無所無啊，該咪分佢使。啊，你啊，香港个，無所無了啊，分佢苗下攏核水啊。啊，人不到，人大尾講核到啦。啊，晒假假个東啊，你啊，香港，分佢幾歲啦，苗咯。人家來啊，親个，咩無核啊，燒燒燒啊。啊，分人家來講出來啊，苗龍呢，幾歲啊？我是香港為，毋會火燒毋會搞完，毋會風琴10號風球、9號風球，這分苗龍幾歲啊？紅腿啊，佢啊，佢嫌台灣个地方啊，啊，嫌台灣个恁樣个地方啊，被地震啊，樣啊，哎呀，苗，水災啊，風塵啊，啊，該部袂用時間過用立啊，啊，叫馬龍，天做事啊，天安排啊，天做事啊，無改變啊，人還無改變啊。講話咧，所以咧，無看人个地方跳，啊，佢嫌台灣地方了，又毋會像个香港了，你个，啊，你還用啊，我走步啊，還分你幾歲啊，苗咯。人家來个狗，人家來養个狗咧，死球啊，分我燒死啊。啊？激感感激激啊，大家。激苗啊，攏都感感激激，毋係佢个，本佢去乜台灣地方了嘛。啊？台灣電腦風塵个啊，電腦災難个佢大興咯。佢把興乜台灣地方會恁樣興咯。又毋像喺香港你歇過，你个吼，無意思，無災難，無地震啊，啊，無水災啊，無火災啊，你下咩火燒屋啊，火燒屋啊，無啊咯，你講乜大災擺啊？啊？Jangan, bantu papa. Lah, kan, ada dong lah. 啊？是啊，這叫麼咯？啊，還敢買牌啊？啊，無牌啊，你緊牌咧，緊多水哦。念多一道，還香人，還水人，還酒人。你無牌恁多了，該點呢？你牌得多咧，該你就恁多。有麼弄呢？啊。該都無分答應个，人家苗龍來這個邊就个。徛香拜神咒人，咒過嘛些。佢咒人呢，炒到電機單在啊，哎呀，喏，你好啲，你水屙了，你好咯。啊？你咒人呢，selalu咧，電機單在啊。但𠊎無必轉來啊。你也無必去你從哪來？你欸，你。記得記得啦，無恁多壞嘴啊。今日都做多多壞嘴啊，有無弄咧？今日你个拜神、救人、立本苦人，見面提供曉，見面提供窮，你也信啊？啊，用工作個人敢講？台灣地震呢，佢台灣个地方啊，總係會恁樣去描下，災難啊。你是个地方毋強了，啊，浸水了，屋塌下來了吼。啊，你也信啊？有無弄欸？咱們香港外婆走屋，分人歇水啊？啊，香港係無人歇啊，平平安安啊，毋會10號風球、9號風球咧，過來無走屋咧，這分人廟下攏歇水啊，你个地址從何包衫褲走哦，無該歇人去啊。你問問啊？呀，天下人該香港還毋會，先疫苗啊，攏該歇落水个。緊鬥若个，緊鬥若个啊，苗攏咧，我手機咧，你先來哦，毋免壞哦，啊，該會講緊鬥若个kan，啊，你火災咧，差毋多先定咪提錢咯，苗攏。啊，食提錢也無算立定啊，你講轉來，無變阿三也得叫馬龍無定本數隻奧咧，啊，本咧提錢立奧咧，𠊎就講轉來嘛。你廟下龍个該屋擺中間啊，𠊎毋係講香港啊，𠊎講廟下龍个屋。反正你像台灣兩班兩班，呀，你擺樣出下面樣，啊。𠊎手機𠊎來，啊，哎呀，有無懂啊？啊，呀，啊，啊。容易。容易，有無咯？死亡咧，啊，容易啊。毋好問𠊎，做麼个事情會行到恁樣？啥人做到毋敢講？留下來在𠊎个心上，在你，希望你能夠愛的。你不語，𠊎个目水流出去。毋知會恁樣，𠊎歇到地方也在香港，變到頂破樣掃到。該个地方也在香港大幫，你不語𠊎唱這條歌。分你兜朋友家平安好。有水龍對，恁樣救佢，半千也救毋起。這10千樓个屋宇，今也燒忒去。恁多身家也無意思。恁多水龍對車作去，也救毋下在你。在香港大無地方，會變到恁樣。你不語𠊎唱出這條歌，好好照顧若心上。你毋愛落雨，阿儕做人毋好行心思，上天無好好來照顧你。希望上天曉照顧𠊎在這，很多地方在印尼，𠊎只要求平安順利。苗龍特定啊，無講大擺了，呀，嫌了台灣个地方哦，高雄个地方，恁樣去，定到台中，定到尖水，咩無垃圾了，呀，地震了，呀，所以𠊎俚香港，所以𠊎苗下龍个香港个地方，香港个地方，tapi這下先啊，著火啊，苗龍，分你核个，核衰个咧。分你核到啊，這个香港地方咧，分你苗龍核衰个，無先會著火。啊。Mantan Lina Liu, mantan Lina Liu Liu. Mantan苗下龍，mantan Lina Liu啊。Nampak ni weh, masih ada Singkawang mo. Bantu mantan ai. Itu mantan Lina Liu, itu mantan Santo Agung. Itu mantan苗下龍。啊，無用你，咪在你店轉科。想想老老，分𠊎嫩嫩个想上隻來。孤獨真是這無奈，聽到我們想起來，我的眼淚流水感慨。經過多少失敗，經過多少等待，我還擁有你的愛。孤獨真是這無，無啦，該種啥就來用啊。故所以咧，還有講，該當空氣，當空氣哈。啊，該當空氣biasa先講話先比較，該苗下龍當空氣咧。啊，講話先比較啦，故所以咧，朋友啊，𠊎乜喊你多少啊，過啥過啥个，該屋咧，裝多多水有通个，也著火咧。因為該水會出來，那你咧，著毋到，你無用啊，呀，啊，嗰裡咧，當高个咧，當高高毋動當个咧，做得海水壩个，海水壩咧，做大海水壩啊，它是會叫鐵个煮糊煮糊个，一下一下火燒無，佢會灑水散下，一瞬間灑走去。應該四個鐘轉轉咧，灑走去咧，啊，會無堵了咧，佢等下會出水啊，我說佢，我裝到咧，我哋恁久會無了啦，剛才有講咧，恁久無了，就你愛換下去了，愛吹手去啊，吹手了換新个，換新个啊，啊，愛換新名啊，專家換新名，換新春名啊，啊。你記得記得啊，到你苗下龍，我說你天做事情你安排咧，你人生會咧，還有日還有擺咧，無點點个別個回事。台灣地方哦，很水哦，台灣地方，啊，無地方歇都毋驚哦，颱風、台風啊，台風啊，災難啊，你就係該嫌台灣地方啊，你還無帶先啊，在香港啊，你敢講啊？該面香港地方恁好啊，恁多位啊，無咯，恁多位人地方嘛，該齊齊皮皮啊，當然小龍隊个基本無，你講啊，再兩東西啊。啊，嘛知咧，你叫紀念咯，看無啦？該吂著火，那先拍到佢先，拍到多多水咧，火該火車毋過，該樣救該著火个，呀，啊？係嘛？該吂著火先拍死佢啊！𠊎下救救啊，吂著火先淋濕佢先啊！但你該火咧，你火燒，該火車咧，車已經著，佢濕濕了啊！啊，該樣掃該个啥？掃該著火啥，毋係前山前天啊係啊！救火會仰救啊？毋係，該著火淋佢屋先咯，先救也無分佢穿過去先。啊，一儕儕，一儕一儕儕，儕个無著火个。因為四輛對車來講咧，𠊎儕个無著火先啊。儕个濕濕啊，儕个壁濕啊，儕个麼个濕啊，儕个布濕啊，緊穿著火，穿著咧，濕濕啊咧。啊，佢車佢著恁苦啊。啊，係毋係你識救屋啊？救啊屋啊，自家有，毋係麻煩啊，毋係錢夾錢啊，錢夾了啊，錢夾了啊，錢夾了。救火都全活動啊！啊，無啊，香港無安無活動係咩？係印尼間活動就活動，啊，救火咧，全活動啊，無變啊。Korban活動了，生皮，我無相干啊。恁樣啊，買轉來啊，全活動啊，活動全OK。該水也下沙，也下沙倒掉，該沙倒掉，3點半來講，呀，十九，人過倒掉，手燒毋著。你抽，你特別過了个火燒，係毋係biasa也著，還倒掉過，倒掉過。啊，橋个活動也生橋个，因為個生緊生毋到，該水淋毋到佢啊，生个穿，打个穿呢，打个生皮啊，飛出走去啊，橋沙橋啊，淋沙淋，淋水沙淋水。Tetap korban，兩間無korban啊，樣樣啊。Bukan enak tinggal di HK, rumah kayak sekarang sangkar burung, ah, makanya, ya, 像剛剛苗下龍kan sin kayung, sin pede佢到香港，因為看水印尼地方，啊，看水台灣个地方了，啊，佢就sin啊，應該去到香港，啊，香港。叫馬龍，一下火燒屋啊，就毋怕，大家，無錯意咧，朋友家，記得記得啊啦，做人呢，莫做六七分個個來哇。啊，你看我恁多了喲，𠊎係恁過來哦，吼。誰知毋到𠊎啊？別講你奇怪，啊，𠊎你恁過樣哈？啊，𠊎苗下龍屋恁過啊，知毋到𠊎啊？啊，tapi分火一下燒之前就毋怕死死啊，變剛變忒个。來下車啊，上下火咧，誰知毋到人啊，OK啦。啊，一下地震，一粒你先當過再把先死，大下先走遠出啦，走啊。啊，我說你歇公司哦，歇個個个哦，啊，嘎嘎送站嘎了，送站嘎嘎了啊，頭下把零團腳去，毋會死人間。啊，你想歇到幾十站呢，人家你落歇個個，朋友頭啊，走毋出啊。啊，記得啊，有馬龍呢，無定定个，嫌台灣地方了，啊，用地方啊，冷靜个樣哈。該天做事，天天安排自家愛啊，眾人毋愛啊，嘛煞毋愛自家个地方平安順利，無災無難，毋會風塵，毋會浸水啊，啊，毋會垃圾。啊？就該位啊，在台灣个高雄个嘛，哇！啊，佢就在Facebook度尋來哦，立錢哦，喂，想乜台灣地方玩肉去，啊？做麼佢敢遐無肉無，做麼講，白恁巧樣啦，佢講，有人定我啦，人家，你知啊，自家喺度台灣打過巧皮佢啊，你變化攏過就去啊。啊，苗龍呢，你還香港地方火燒屋啊，分你歇水个咧。你看講毋會，你有災難，毋會地震，毋會風球，啊，還無分你歇水啊，火燒屋啊，分你來个龍鳳水啊，係你來無个龍鳳呢？哈，該講屋毋會燒啊啦，吼，係分你來龍鳳到啊，大家運个，大家水運去个間屋龍鳳，分𠊎連冷啊，冷2年个火燒屋啊，衰死。是本人，jadi本人來龍幫到啊，燒忒忒个。你講麼个呀？無咯，人來罵个阿姆，屋燒忒个，離譜啊。Ya, jadi佢若分國家罵啦，哎，人屋龍幫忒啊。你無咯，恁多鐳哈，太陽光呢？你乜十張間肚啊，分佢姆佢爸，你愛親个啊，你來自个愛親个阿姆阿爸，ya，間肚，十張分佢個，你來自个愛親个間肚了啦，十張分佢了，無咯了，你無無啊？就話咯，你看尋到你，你佢屋乜燒忒啊，問過佢龍幫，龍幫人个，佢爭好來，看燒，無燒忒，就爭好來啊。Tapi posisi佢个，人龍幫咯，係講佢來自屋還真貴。哦，富貴有相隨流論个東西，在這個，做人个那樣个。𠊎來自你个龍幫了，問過你也會知聽下你了。你阿叔啊，還麼个啊，你啊，等等下你來哦。每個人去到廟龍屋打翹翹，毋得咯，轉身都毋得咯，我騙笑，上你講講个啊。哈？呀？分明啦，講話咯。貪人無分人貪咪？無貪人貪，貪人愛，無分人貪咪廟龍个人會知啊？哦，你講人來愛親个屋啊？尋到你个啊，你下个樣了。Jadi，你乜分佢龍幫上啊？讓你尋到你，你到香港吼。得佢講分佢龍幫，係个淡白啦，我對你，我們打開開來分你咯。每個罵，个來自罵阿爸阿姆，聽到Facebook都會嚇死个，不嘴不白樣，佢个龍幫子。啊？啊？你啊，佢乜分佢幾歲了啊？香港地方乜無少，毋係分廟龍幾歲啊？應講香港廟龍，廟龍講香港無災難，毋會無少屋，毋會地震，毋會浸水啊！Berarti你今日呢，香港浸水係分廟龍幾歲啊？Asal香港無浸水，才廟龍幾歲？會核災个，颱風前頭啦，今年大家个崩潰過了，該係會幾歲吧？用beli，你把當个加零加零个人嘛，你lakukan會人啊？你lakukan會人啊？人那樣，叫頭叫面，毋會tolong死你啊？人那樣死鬼嘛，呀，死鬼在你穿該穿來呀，對吧？擺心出啊，把龍鄉救人哇，救人个細婆，你救該救啊？往擺啊，kawan，佢家鄉救𠊎，佢幫啊分車床，床死佢吼，佢還救𠊎啊！30步呀，哎呀，𠊎想佢變了百公路个，還救𠊎啊！啊？救𠊎啊，30步啊無？啊？還救𠊎哦，家鄉救𠊎哦，廟龍。毋使救𠊎啊，呢？救救咧，會救你單儕。𠊎想你那變百公路个，你能開百公呢？𠊎想你下輩佢變我徛向大擺來救，現救𠊎分無家床死了，毋知蠻多。呢？結局佢救𠊎呢？叫個公生頂咯。啊？就𠊎个老公先頂啊，苗咯。有沒有啊？有沒有啊？佢，該頭時間，今年啊，佢弄亂苦辣賣啊，弄亂苦辣个係，佢修補，修補了，佢下掉个電，个電蠟啊哈，帶下條條龍命啊，佢弄彌補了，過年啊，佢單儕帶到。啊，佢又無心講講啊，佢無出來了吧，佢無出來了。啊，佢無出來了吧，佢愛嘛啦，佢帶頭啊，佢又無心講講啊。啊，又不愛講佢吧。啊，毋好弄失敗啊，弄斷苦辣賣啊，佢單儕帶頭啊，啊，佢搏啊分到橋墩到个哈，吂知了，分佢分到橋墩死分佢，吂知佢單儕在香港个帶頭个。哈？佢等佢上去等禮物啊，收个錢袋啊。單儕，擺下去啊，啊，佢無來吧。Jadi dia苗龍呢，臨時同人是，同人初八啊，吼。哎呀，臨同人初八啊。這個，10月初八。啊。Jadi 10月初14。啊，10月初10、10月初9咧，還苗啦，攏，出來Facebook度嘛咧，大家咧。𠊎就正辦啦，弄个買哦，弄个筆，本講啊，弄筆靠佢哦。Jadi咧，𠊎愛看佢兩班人啊咧。講話有做無咧？有个。講，佢看佢講話有做無咧？啊？佢講你10月初9、10月初10个咧。呀？𠊎看佢講話有做，還講佢講話無做个咧。啊，這間，毋係講淡白辣咧，弄个筆用湯來烤个，烤个。你乜得三道阿公來，你看到好啊？啊？苗龍這裡，這裡呢，一台尾這是無講恁多了。啊，香港，啊，香港，像這台灣地方用个話，朋友講，會浸水，會風球，會發風，會地震。像𠊎个香港來，𠊎苗下攏厲害个，無災無難个來。Tapi破頭屋哦。啊，tapi破頭屋你知啦。啊，走路走毋好，跳樓跳到死个咯，苗龍。做人呢，無辦法。啊，生朋友講，自家袂歇，個個來來講吼。你啥袂歇了了當啊？啊？為了歇到了了當啊啦，大家記得記得。自家報買，報警無地震，報警無破頭屋，係無啦？啊？啊，報警無浸水，啊，大下沙，大下沙也無浸到，自家歇人過生，也過平安，著啊？你記得記得了，苗龍呢？無容易啊！你歇個個了，你話到有頭啊，在香港啊，有人買飛機呀，頭擺了，從自家个个弄啊，攞你袂使死死。啊，个飛機係人機飛頭擺了啊，打自家个个弄啊，從自家个弄啊，攞袂使死啊，啊，係吧？飛機飛個呀，頭擺了啊，都無做實了啊，半夜个个弄啊，你還袂使死啊，有咩辦法？Kawan，你都有咩辦法？係無啦？以前還恁高，可能鳥啥大下人了，細細隻樣眼樣又會掉又會掉啊，無，kawan，也火燒不掉毋脫啊。啊？也火燒不了就毋脫啊。搭你不搭毋叫慢慢咯，搭你怕了毋叫會搭啊。啊？搭來怕了，搭完下了毋叫會。你自家搭啊。你問問啊。你開个燈，你都開live，四個live好無？上兩開，下兩開。啊，你叫啊？你叫做咩人數啊？个所以自家識，該大地方人無講過安全，朋友。呀，無看就看水了，自家印尼地方。你咧？你無變，你咪送你來等等洗手。佢裡面送我來啦。無變啦。Kembali tukang parkir nggak apa-apa. Yang kau lihat咧，當好啊，明天香港啊，這台灣啊，這个位。呀，啊，你印尼無買仔，有考買仔？啊，印尼無買仔，有考買啊？當個買，當個考啊，人台灣香港个，啊？啊，像𠊎雖然个tukang parkir咧，啊，warna-warni啊，啊。Tapi dia tanpa lain tujuannya，無明了台灣香港啊，毋會，因為麼个？你兜後生哥咧，印尼間講毋知啊，又靚又白又靚，又有阿妹，又順達妹，啊？又口線妹，又客家妹，啊，又美蘭妹，盡多靚靚妹在你兜位妹啊。講咪，而家人人呢，而家人人台灣个哦，香港个，又分人用過个啊。係咩？大家都呀。仰講啊？自家來，所以自家老家去搬老毋怕。所以自家去搬老，自家50零啊，你30零，人家40歲，對毋落咧。啊，不對，那30過歲，我20歲打，帶出去也有個沒用啊。啊？做麼个？中意posisi麼个呢？看中間人家Tampalak講了，不然沒算啦。你兜後生人，當老幹頭先，一門過大鼻公，八頭先，啊，就面子，馬上，該一張頭上了，了啊，沒順了，沒考毋到。啊，考，還考上了，考先沒考毋到。專可以，人家人人台灣香港啊，你百八千人家都有你。啊，百八千人家都有，甲賺錢呀，賺錢呀，搞到一個50萬嘛。啊。啊。𠊎 Tampalak 無好食，𠊎甘願做白佢个。啊？𠊎無好食，𠊎甘願做白佢个，kawan，𠊎受面了，台灣香港也無鐳。𠊎愛个，𠊎100個隻在香港个，100個隻啊！𠊎 Tampalak 叫做啥个咩？𠊎叫做啥个位嘛在？𠊎從來未叫做啥啊！毋係這樣啊！等我來邊个無見到啦，咩啦？啊？從哪裡把面呢？等我落海邊个無見到啦？啊？啊，總該無打攏呢，養過佢兩儕，因為到老婆打攏呢，無面子，無打攏都很表演个老婆。啊，有老婆人人都忙來人愛咯哈。雖然無打攏个面呢，現在，tapi呢，先養過佢兩儕。啊，啊，佢無上面子，靠人都台灣阿妹香港个女啊，像个來片啊，咪幾擺無見到了啦。咪咪滾，sayang sayang滾啊。Kalau你兜阿姐阿姐阿姨阿姨過來咧，啊，別人係講个後生子無masalah，啊，原來後生哥咧，啊咧，啊，廿千樣咧，或者咧，原來廿千廿千咧，無masalah。別人啊，你會講做講幾百條來講咧，毋好講人騙人來，啊，自家生生人意思骨，佢樣會用到人來咯，啊，啊，像我啊，歡歡喜喜食佢，該講會別個對三人該些，騙出𠊎鐳，地步𠊎鐳，啊？Apalagi你叫馬龍，哼，你兩儕个家爸仔都一樣啊，一下分人騙講幾百條呀，啊？啊，這個你都後生哥當真真，啊，咩咩龍啊，啊，你朋友啥時節目他來樣騙𠊎鐳幾百條了。幾百，你个單身年紀，啊，你無年紀，你會幾多鐳分佢？講啊，在，你爸姐了啊，也阿強無，你阿強無啊，了，後生時阿強，莫怪到𠊎阿強，阿強，你也是呐，蠻強啊。啊？啊，Tampalak，阿強有錢你無Tampalak樣呐？Tampalak阿強有錢無你無？啊，Tampalak阿強有去甲你講話無Tampalak？阿強啊，阿強啊，你還都變出啊？啊，Tampalak阿強有去你个無？有你世界無Tampalak？阿強有去無？你還真啊無得講變出地步啊？啊？Dulu ni pun Hakka ma pukut dan diusir lagi me得了買啦，啊？𠊎往時本下客香港嘛打過啊，咁啊咧，𠊎像你啊，幾擺別部隊些啊，啊？𠊎像你別部隊些啊，啊？哎喲，𠊎年年毋到，𠊎問𠊎，𠊎辦到無？啊，𠊎 Tampalak像你咁啊咧啊，該𠊎辦到無？你阿叻用啊，你幾多鐳？啊，阿叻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 呢？啊，阿叻用啊，你幾多鐳？愛𠊎辦到無？啊，愛𠊎別部隊說佢無，愛𠊎拉佢無，該又有用有用，你duit，用那幾百，啊，有用有用，你第二個毋係來啊，很去出來講了無？該又有用有用，你又duit，啊？做麼呢？啊，𠊎沒有啊，萬事如意了沒啊？啊？該你看你辦你啊，該大家嘛，來啊，頭那殼打了包啊，張妹在張頭那殼打包，毛八，你兩儕啊？你大家買買等過啦，張妹張妹在張頭打包買幾百，潘婆人的張群張頭那殼打包就。啊，像這麼樣啦，啊，去到長金个幾擺。𠊎問好了呀，𠊎今日問你好了。呀，𠊎問，來，來。Alex Sky Night Wong啊，阿位Alex呀。來，來，來。Jadi你个Kembelit你兩儕才上水上北咩幾擺？啊？啊？嘴無當牙，無嘴無當牙啦。呀。來啊！你兩儕該本在上上打，係真真只上水上北嘛？上北上來上打。啊，幾擺你兩儕無在學校啊？認你啊？啊？人哋無在咩幾擺啊？來，該本你个Kembelit，人知咩幾擺你兩儕會上打你个？Jadi你兩儕个Kembelit上打之前，人知咩幾擺啊？人知有八啊？啊？人知有八無啊？人知有八，人知有八上打。毋可能啊，人知水尾風了啊，樣啊。啊，該咪人知有八上打係咪？啊，請問你兩儕，jadi你Kembelit也無寫，𠊎寫了，分𠊎老婆對了，你个了。𠊎分𠊎老婆對在香港了。幾擺啊，𠊎做你个敢敢講毋怕。啊，上水正妹在正好上打，像人有人Kembelit敢敢講你毋怕。啊？上水正妹在正好上打，上香港金啊，上香港个金呢，上好上打，買好八。來，你分你拉我掉，你都死我，你沒真你無在嘛？你變無見到了，無見到了。當方便个人人來，無在真你無在有考買幾擺？啊？是吧？人你無在存啦，無要啊，無在靚靚細細大大嫩嫩老老很久。啊，凊彩買目珠滴到啊，凊彩拉上上拉到啊。有無啦？每幾擺，每在爭爭爭爭个吼，人幾隻香港買爭爭个，才能好打掉包，木木你你，呀，上水尾風裡Facebook裡，啊，結束因為你啊，你啊啊，就你啊。呀，結束因為你來講呢，自家啊啊就你啊，呀，你為何愛想打下去個？就你呢？啊，搞八無爭个，搞八巴爭巴爭身家吧，那麼爭个鐳啊，鐳啊，鐳啊，鐳苦該啊，幾擺啊，咁把你你無打打老實咧，你差不多个無見到都恐怕人了，啊。佢差不多个無講阿媽，用阿媽，用阿个吵人來啊，攞个家婆个咩吵啊？攞到个家婆咧，个婆會過獎啊，个咩，个咩會過獎啊，个咩咧？無見到个嘛會過獎咧，聽講沒有？啊？攞過个咩啊？啊？攞過个咩人講佢講啊？阿媽阿媽，呀，該你个阿媽，你个阿媽出無見到，你个爸到你帶你去親樣啊？你嘛可能啊？你个阿，你个阿，你愛親出門，你其實爸到你帶你婆樣啊？哎，笑你真个，無見到，無見到，做麼个？呀，我給你來一瓶。大家搬進啊，搬進啊，人都會可能搞你，呀。呀，我搬進啊，搬進啊，進進啊，呀。啊，會可能搞你，呀。你分明啊？啊，來，啊，該進進啊，來，來一瓶呀。啊，Facebook都會不能，樣拿開來能，樣不出來啊，不然能就看無樣呢啦。啊，个真硬硬啦，可能个你袂可能分你個改改啊，像个，个小林天个你是袂滿改个，我朋友來的。个小林天个你咧糖骨啊，大糖骨啊。啊，吞你的扛路啊，吞你的卡路啊，吞哪裡有卡到，啊，像古代有个細刀啊，你講啊，你無拉好拉好的啊，還能食啦。來邊來。Jadi你無點點鐘，你HP點啊，電視點講你了了，過而家他pantai pantai Sadau个，你个算來啦。啊，幫助咗个親戚个，無論哪個表演了，有時𠊎落海邊，出海轉咯，那安到了吼，馬交啊，當高啦，那出去表演了吼，啊，巴老街了咧，毋係就，啊，你釣羊頭賣狗肉，用釣羊頭賣狗肉啊，南巴拉邦幾多星期个糖五酸啊？啊，星期个糖五酸啊？你記得來邊呢？新橋糖五酸呢，當冷風啊。剛才去演去啊，也兩種，也種上來哦。啊，叫海布啊，叫辣啊。講白咧，𠊎毋敢言佢，佢不在不在呐，講佢不在討食个人啊，啊，外邊了不在討食个人啊，啊，無事會養出來，tanggal 4 5 saya mau kirimkan duit buat落海邊了，佢甲小林天結𠊎哦，佢五三个女，不在你咧，你無去上，無計，啊。啊，該不在你咧，你緊張啊。啊。你SKM啊啦，sinting gila miring啊啦。你啊，兄，𠊎淡白啦，是無事情。啊，你像講咩，我再用不難啊。啊，苗可龍用不難啊。差不多啊，三年前你个苗可龍重建我做得。啊，你講苗可龍呢？重建不下來，因為落个苗可龍真正辦你啊。對無？你真正辦你辦你啊？你真正辦你啊？啊，可能你个重建不下來，你兩儕咧重建，無是你兩儕咧結拜咧，人姊妹啊啦，啊，我三年前咧，蘇珊咧。你兩儕做結拜姊妹，有麼結拜姊妹？苗下龍跟馬龍妹，啊？苗下龍咧，單單妹嘛。你結拜姊妹，jadi你兩儕結拜姊妹，會改姓哦，愛姓不啊。你兩儕愛改名了啊，改名，改個名了，姓不啊，不能能了，你安到不能能啊？啊，叫馬龍都不白白啊。Jadi你兩儕呢，重建不下了差不多。姓不啊，結拜姊妹啊。你問个小麗，你有吼，還係个朋友个有姓不啊，不姓不啊。啊，姓不啊啦。𠊎愛問三年前話，你用你三年前个，𠊎寫你問你呢，你無阿啦？到買个來品講呢，你老師從白過來呢，你老師咧，來品講呢，從頭白白啊，從頭白白啊，有樣無樣，你老師從白啊過來，你鼻孔台灣從頭白酒啊，你鼻孔呢樣，從頭樣，梆梆白白，梆梆白白，有樣無樣。𠊎毋識佮你比較，較長，𠊎毋識看你面吼。啊，來品講出來啊，來品呢。來品講出來啊！來品講出來啊！有樣無樣啊，三年前。來賓講出來，都講分你一定定知啊。總係係該个鐳个，愛該若鐳了，該分，愛該若鐳了，佢講你幾千千萬分，吂知佢該有若鐳了，佢無分你幾千千啊。佢講你老師咧腸道無麼好啊，嗰裡，你若鼻公了，若鼻公，你看若鼻公咪你去照鏡咪白白哦，樣白來白去，白來白去，剛公剛公啊，樣人家咪吼。海陸幫个，就講海陸幫个海陸个鼻公啊，啊你剛直剛直剛直啊，啊剛公剛公剛公啊，啊。佢个年紀輕輕輕講，𠊎這年紀輕輕呀。來賓都無分落佢鐳，啊，佢學就分𠊎知講。Jadi係咩？無樣个，啊，來賓，鐳了，無單儕暗笑，幾擺，鐳得到就單儕暗笑啊，毋驚个。啊，鐳得到了單儕暗笑啊，你講。Lah kok tahun ini ada telur naga mo, nggak tampalan mo kong solia kan saya. Mo yang lo hai, sani tiang, mo yang,佢學你幾千千啲啊，你差毋多甲苗下龍兩姊妹了，佢講啊，甲苗下龍啦，就你兩儕本正了啊，正不啦，講啊，你都不難啊，苗下龍不老伯啊。Jadi dia講你兩儕改正改个，該長時間kan你兩人kan，靠你靠你个，佢真正你幾千千了，分你幾千千了。Jadi dia kalau lebih sa手啊，sa手了，佢無分半得你幾千千啊，咪酒類無可能，你還做做幫忙，甲你幾千千頭戶口啦，佢500千一條分你幾千千啦，故所分佢个無，佢分別散个啦。呀，來賓騙佢來賓啊。故所分你幾千千呀，呀，頭家戶口啊。無自家佢學就分𠊎知。加來賓頭兩年能能無自家佢來。啊。來賓講話毋敢錯，係話就都佢都，你恁講你，該本人講你會當个毋好，都好會基本佢類kan，啊，佢講佢無甲妹仔kan，該就佢甲个妹台灣个，台灣用笑笑个笑笑个啊，呀，跟人弄死你講打台个呀，沒有，小林天啊。啊，就佢教佢kan，啊，佢用佢上了嘛。啊，佢對你無理由分佢咧，佢問你了。啊，該係小林天嘛講，該恁弄死个你講教佢睇啊。係講人人kan人種睇大，啊，係想佢都咩啊，弄死你講打牌。你有个video嗎？你有个video嗎？有个係video嗎？𠊎幫你，𠊎幫你。啊，啥个播咧？个人公司裡講打牌咧，佢讓你个biasa錢，讓你个小林天啊，紅中來片个笑个咧。啊，啥佢了你个，特特幫你。你講點解？𠊎會講，个人公司裡講打牌。佢今日佢搞來騙錢个結業啊！啊，小林天啊！啊，跟人送呀，跟人去送呀，人人人裝个，你弄死你講打牌喎，啊，係吧？人人都弄壓牌个，像个壓牌个弄个死你講裝落去，那做佢有難。來幫你，來幫你。明个請問你，你知啦，啊？你是講無，佢無落嘴分你看，你單儕講落去講，這真有啊無？用你不能分佢看就有。啊，用你不能分佢看啊。啊，無自己會講講你自己的，sampai你用困難困難咁樣，啊，sebenarnya你兩隻video，較只是有上對高看無？有無？啊，有無你啦？𠊎講，我知咯，我你个叫馬龍了咧，以前都講你快快，啊，有个video你去過咧，啊，上去落水啊，你去過問𠊎，啊，你去過問𠊎，𠊎會發佢个，發佢，佢真正講你不能咧，𠊎都發出去來，跟落水樣咧，啊。𠊎哪緊个，哪，𠊎哪緊个。你上來。Jadi自家kan會當單條背，𠊎做人𠊎會當單條背，會開對个。你有啥你點个，你拿垃圾。我還變輸入𠊎不能，我還變你無理由啊。買對，你做麼个男人，喊啥你點不能？啊？你無理由啊，來賓。他真做人垃圾个人咯，講你揸揸中風个，啊，揸揸中風咧，啊，對面咧，三年兩个台灣妹个，無用个，點出過啊，啊，三年，八講白，幾百講白你啊，就你從頭啊，從，你從頭个人過來。你鼻公用從頭用白白，有樣無樣啊，你是講到黏面，黏面个時裝，你時裝个啦，莫看，係咩？你鼻公用從頭用白白，用白白白樣。啊，敢不得啊？啊，你看你們敢不得，我敢不得。啊。Nggak bisa naik lah kok. Kan你們敢不得啊？你們敢不得啊？你剛剛小林山前講，你用你鼻公用從頭白白，我，該咩太啱啊？一般來本來你都愛看了，哎，啊，太講啊喂，用你把聲音太啱啊？你安排啊？你隻人類，你習慣个人呢？馬上去聲音太啱啊？哎，咩人啊，聽到啊，啊咧。你把聲音太啱啊，你知啦？你隻人類啊，呀，你去台灣習慣啦，沒食啥吧吼？你的妹子馬上去聲音太啱啊？哦，你羅海平一條落，哎，不能啊，羅海平啊，佢羅海平唯一食嘛用粒把粒啫嘛。我用粒，你都無買啊？我用落啦，係啦。把東西落，再去落出去啊，又落出毛呢。哎，不能个，有啲个看到不能落出去，啊，不能都落出去。Hidungnya, hidung ai dari kecil punya bukan jatuh, oh, 用你撞到壞壞，你老是撞到白白个哦。該咩，該白腦嘛樣，人看出去吧，你白腦嘛，安怎白腦嘛，用，該都，該TikTok有啥生意咩？哎，Susan啊，你TikTok安怎Susan嘛？啊？你TikTok名安Susan嘛？Jadi佢TikTok係應該寫你哦，TikTok啊，TikTok啊。應該寫你，你本根本个無？你本年紀輕輕个無？年紀輕輕啊，你看年紀輕輕會講你知。啊，tapi你个基本5000分年紀輕輕啊，年紀輕輕啊，會學就出來哦。你个基本5000分年紀啊，無時機無好哦。啊，佢會學就出來，來分人兩班兩班，你看。啊，你愛基本5000分个到一條，無條分你5000个，分你買酒，你其實這個人嘛，啊，你都，其實你考量个，因為落來分人有，分你啊，無分。Ya，無時間啲，啊，係嘛，你名Susan kan，啊，kan知咯，你其實真好个，你名Susan kan，知道kan？Berarti咯，有你鼻公，有回龍幫，有你同到用白來白去。啊，所以，你个搞个是離婚个啊。搞个斯里根煙哦，小林天呢，有个人弄个斯里根那打起來，呀，還生理店个人都強，大家哦，有个小林天个人弄斯里根打牌。𠊎自己去多少个講。生理300碼，啊，今日一罐啊，包包啊，包包啊，來片啊，罐來片啊，你生理300碼啦。喂，來片，啊，你無弄包包个啦，你生理300碼。啊，一罐啊，啊，你咩來片啊，罐啊，包包啊，不是來片啊，罐啊啦，呀。啊，佢用一罐是都乜落落，基本上block kan。啊，jadi，佢block𠊎block等kan。Jadi，看看block𠊎，佢个是乜落包包啦。啊，但係你咩來片啊，罐啊來片啊。哎呀，用一千二三百萬啦。啊，原來看到啊，啊，300間你看到吧？啊，可是來片啊，罐啊，1200萬。啊，你知係了，佢隻隻上日啦，佢个鳥類，啊，來片个鳥類啊，都關呢。你台灣歇到啊，佢印尼歇到啊，該有可能你兩隻結果無？啊，有可能無？啊，佢判無錢，佢都要走啊。啊，對走啊。佢咧，不容易咧，欠个判無錢，簡單講。欠个判無錢，毋簡單，落个人个細胞，毋簡單，个老婆咧，啊，三年兩，啊，已經簡單到啊，已經像你阿哥，你阿哥判無錢，毋開就當就下，當啊，已經像啊，因為到底佢又會打主意了啊，改變會。佢真啊，講老實，佢無介意，佢大家走，那小靈攤，對啊，人家想到啊，啊，用外邊个相，你無看到啊，哎啦，啊，你自己家家滚啊啦，包包啊，包包啊啦，包包啊，你自來海邊啊，滾啊，包包啊，你先你啊，啊，三年嘛，三年300萬啊。過咗一年前了，到外邊都應該幾百個，幾百個，講該得到來百了，得到來百用，佢差毋多，啊，三年點个苗下攏，全部喺度用，一派姊妹用，相不啊用，得到來百，就相不啊用啊。相不啊用啊，隻不不，隻不難个。Jadi，台灣隻香港一隻呢個，佢不用講了嘛。台灣一隻香港一隻啊，台灣那隻都不難个，香港那隻都不八个。你問你，你問你幾錢錢个無？你問你幾錢錢个無？Jadi dia，你幾錢錢無必要分啊，啊，你幾錢錢好就出來。Jadi dia，好就出來。無你就當白啦，無買你幾錢錢个。佢講，啊，來片那種，佢按三年點个，點个，按佢咩？不能移啊，台灣不能移，那種回台灣會叫不能移。用个TikTok受傷个，他們有練來變成个跑去，不能分佢看到跑去啊，改應到个會。哎，你沒無聊，你講。啊，你叫你video，較快，你沒不能分佢看到。啊。啊。羅海濱頭人，人愛，人無買手機。嘿，講羅海濱个客家兩頭一隻啊。毋係老實講誒，係羅海濱个客家兩頭一隻。客家兩啊，客家兩个哥誒，你兩三頭一隻，幾隻個，個隻你個，個小隻。係羅海濱个客家兩頭一隻。啊？哎呀，羅海濱个客家兩个，你從幾隻，幾隻個食，但幾隻對你個好誒，幾隻個好。恁多人願意吼，哦，你TikTok係恁多人願意，也有客家兩年落去，啊，也有羅海平，有哆啦A夢對吧？年落去哈，mainan，賣布那mainan，布那啊，賣布那啊，也有布那年落去對吧？你包人年了。好嗎？𠊎 terima kasih 羅海平厲害，mana𠊎頭佢被發出去。啊，所以，頂出來𠊎講拜拜啊。所以該姑娘，佢落在姑娘看啊。有無人不就分你看看，你好就分你看看。無，肯定啊，佢了解，該味道好好吼。啊，你毋識佢，佢毋識你，你毋知个寶貝係，你老闆好，肯定啊。Sebenarnya羅海平過後生，客家兩個大段，我也無食客家兩個後生。客家兩個後生嘛，你做麼Facebook都看到羅海平過位？你敢毋識認過客家兩個人？啊，不對的，你毋識認過佢嘛？該羅海平敢老啊？啊，羅海平敢老啊？客家兩個位，該羅海平未會，海平未會。該羅海平有政治經驗，大聲大聲个人，就比如做事呢。麼个有討厭？佢弄了，阿公啊，燒包个，燒包个。佢就，我寫你，寫你，佢就會你看啊。我講明哈。佢寫你啊。客家兩個punya berapa？客家兩個歲了。你年客家兩個歲都毋會差啦，都40。你40多，毋會差啦。客家兩就後咯。你該後啦，45啊，45、46、43、44、45、46、45、46。客家兩個後生，佢比50零歲啦。客家兩個後生，客家兩個100幾年嘛，有賣S Nona，有做S Nona賣，有賣醃麵，有做醃麵，有打醃麵。啊，我還邊有嘛該，買對毋有啊？呀？今日分交佢，家你交佢，佢分中國个人情。今日未做事个啦，今日叫講咩？你交客家兩個東西，客家東西啊，兩個醃麵，吼，哦啊，佢會無本錢，你兜生个本錢，分佢做生意，啊，咁又帶你兜路，啊，辛苦你兜路，啊。阿公好無？阿公啊，有你阿公个真好个。你阿公个，有你阿公个，你知啦，你嘛？有你阿公个啊。有你阿公个，去Facebook个啊。啊，佢咪真老婆啊，daripada去Facebook个，一直擺，有你阿公个。啊，daripada去Facebook个，一擺，真老婆啊。啊，佢咪無老婆啊，yang penting kan，你兩儕suka就會死，會欠都欠到了。會video看，世界上最無Facebook講啊，好笑啊。啊，像我樣个，是會Facebook好笑啊，我相信我上世無，也無日本人看到。Sani jatuh hati sama kamu lah, tampalak ganteng. 客家兩會變變出出。客家兩會變出出。佢兩會變出來呢？客家兩會變出呢？佢毋係變出呢？佢用啥个來就像哦？佢毋係變出呢？上面講，你無變出呀。佢兩你講佢變出，你都毋對，根本麼个。你用啥个就支持大支持人間，還在TikTok、Facebook認識𠊎妹的。跟你又講愛佢有个，又講愛你啊。Tapi講到你兩儕間打來親，你會佮你借鐳啊，到你會分佢鐳用啊。Itu kan，你个身份佢咯，啊，你無分佢，跟你這邊，佢無這邊，今日你三年點無佢分客家个，客家兩鐳用啊。佢無這邊嘛，佢無三三面嘛。啊，你有身份佢，佢分佢鐳用，啊，佢無騙你，無騙你，無騙你，啊，到，你嘛个，啊，你講這句話咧，kalau你無suka，你袂佢分客家兩鐳用，啊，該先你愛佢了，啊，自家講這个句話，你變變得著，啊，mungkin你兩儕無有到，你分人送貨到，你分來賓送貨到該談咧，你分來賓送貨，你都無个客家兩鐳个，啊，恁多送貨你kan，啊，你咪毋會咯，變毋會客家兩咯，otomatis你會分客家兩，你kan無變著，啊，無變著，啊，講个，開頭時間佢才做客家兩个kan你，了下弄了个kan，sebenarnya客家兩呢，啊，哎呀，𠊎無想做別樣對个，啊，你無，哎，你袂用講，𠊎拜拜啊。Sebenarnya kan，該頭時間kan兩個大事，啊，大事kan，怎麼啦？啊，都沒啥啊，你，反正出去。Kata客家兩小babi。哇！客家兩咩小babi，毋係salah小monyet都，有，毋係小monyet小ayam。客家兩。Napa Sani Tiang kan punya suami. Sani Tiang有suami嗎？有老公嗎？Sani Tiang。你老公係無啊？啊，這個你老公啊，這裡有你。阿公沒先交代啦，阿公啊，你沒有。就你阿公啊，啊？你沒个？愛拉个小babi，愛咩拉个樣小babi啊，小babi啊。啊？愛咩拉个樣小babi，今年43歲，小豬，1983年出世，小babi，啊。小豬，1983年出世，啊，今年43歲，呀。哦，小豬。Jadi，其實大家兩個，哎，个，我還分你個年紀啊。你燒老土咯？你真个衰咯，燒老土咯？呀？你燒老土咯，話佢咯？啊？都過老土啊？𠊎頂下你衰啊，你燒老土。𠊎43，你40。啊，你燒屁股噻？啊，講來个衰死，毋識變人个嘛，衰死無變人。Fanny Tiang bagus jadi istri kedua, lako, lako itu ganteng dan jujur lagi. 無派到个，該苗下龍就無路，你種啊，第二隻該苗下龍。加兩，那，daripada落去，加兩年過落去。呀，佢過落去，因為多生細個，毋會講壞人。因為講壞人，講佢講壞人，你講佢到學就愛啲路。啊，加兩年呢，過落去，佢毋會講壞人。佢到學就毋愛啲路。係無？佢到學愛啲了。佢愛家己啊。這細料理人啊，講吼。大家兩呢，講啊，細料理，呀。佢也你帥哥个，𠊎無你帥哥个。大家兩个你帥哥个。所以𠊎你帥哥。啊，一杯咖啡兩三分鐘个。所以呢，這個呢，你在Facebook肚，好判嘛，你个無擺判兩歲，人生兩歲，不再不能，不再不能，自家當儕笑你咯。啊？看無呢？自家當儕笑你咯。無，搞來搞咧，我來，apalagi di Facebook肚，將在條post，毋驚，啊，將在條講啦，驚，驚，搞，愛自家好來好，啊，愛把你好啊，對啊，像个苗下龍把你，佢真係恁樣樣看，你本身个位，佢真係不能啊，不落不啊，叫你沒開可能，啊，來了啊，个不出來了，你的想了，特別好，可是因真當个人了，你真真當當个，看無人。這个咁樣个，呀，Facebook肚个不得个能力吧，呀，apalagi你看看苗下龍个位，電視機个老師姐姐啦，講个，啊，就不講个人啊，苗龍啦，佢係創作个人啊。佢苗龍啥，不講个人啊，你無講个位，佢教你拜拜啊。啊？佢幫你講，佢知學，佢知麼个啊？但佢自家吃啊，啊，這樣咧，佢苗龍都不講人來講。啊，Johnny來，Johnny，Johnny來，我聽不愛。三日店好無？三日店啊，jadi三日店kan來尋老公。你做得無？做得無？三日店，tapi你兩隻真真大群，無有幾百來啊。無有幾百來个，Facebook肚中在post，中在嫌，中在改改啊。哎，Johnny啊，好多毋可能會騙人个鐳了，不但三日店。啊，咱三塊店，咱三有店啊，咱三塊店个人，你還講到等哦。啊，問你吼，啊，今日講，欸，像你這種騙人鐳个啊，緊就上當了，買命个，買騙了啊。你講有你是袂好命哦，反正就當點的哦。啊，今日有你啊，講，做你送个到水時啊，你啊就把佢打你點到啊。對啊，啊，就你啊。嗱，𠊎問問你哦。